놓고 하고 있으니까. 지금 찍고 있다고? 예. 예. 유튜브에 올리시려고? 예. 진짜요? 이분이 여군인 아저씨가 4년 만에 또 오셨어. 중년 얘기를 갖고 오신 분이 이분이고, 딴 제 쓰던 걸 빼갖고 뭐 따라달라고. 귀담아 듣고 가시라고, 우리 고객님도. 그것도 다는 거예요? 설치하는 거야? 예, 세차에다, 세차에다. 얘들이 왜 이 짓을 했을까? 옛날 방식은 아는데. 내 키 방식이 문제가 있다니까. 응? 직접 찍는 거라고? 예, 자유롭게 찍어봐요. 예? 찍고 있다고 찍고? 예. 저 과정을 동영상에 찍어 올려주세요. 공이 딱거리가. 기억나요? 애기 때 와서 4년 전에 먹잖아. 예? 기억이 안 나요. 주환이 기억 안 나? 저쪽 사무실 있을 때 아저씨. 아, 기억난다. 저쪽 사무실